ครับผมพี่น้องครับ ชาวยูทูบช่องอีสานบ้านข้อยเอง แล้วก็ร่วมด้วยติ๊กต็อกเด้อพี่น้องเด้อ ปลาบืนพี่น้อง ผมเบิ่งเอาหนทาง หนทางมาแต่พุ้น เป็นหยังคือมีปลาบืนพี่น้อง เบิ่งเอา พุ้นละ ทางพุ้น แล้วมันบืนมาจากไส เดี๋ยวบ่าวมีสิให้เบิ่ง บ่าวมีขี่รถมาได้จอดไว้ มันมีปลาบืน บ่ได้เอามาวางไว้เด้อครับเด้อ ครับ สวัสดีครับ ด้วยความสัตย์จริงจากยูทูบช่องอีสานบ้านข้อยเองพี่น้อง ผมชาวติ๊กต็อกทุกท่านเบิ่งเอา มันบืนมาหนทาง ก็คือธรรมชาติเฮ็ดให้มันมา เดี๋ยวบ่าวมีสิพาไปเบิ่งต้นตอ นี่ เอา เบิ่งเอาปลา นี่ปลา นั่นรถ ครับเนาะ ปลา เอา บ่ทันตายพี่น้องผม บ่ทันตาย ปฏิว่าปลาตายบ่แม่นเด้อครับเด้อ ปฏิว่าปลาตายบ่แม่น นี่ เดี๋ยวเอาไปปล่อย มันมีน้ำ นั่นเห็นบ่น้ำ มันบืนขึ้นหนทาง เฮาควรสิเอาลงทางใดดีพี่น้อง เอา ปล่อย ปล่อยซะเลยเนาะพี่น้องเนาะ นั่น เรียบร้อย ไปแล้วเรียบร้อย เอา ขอบคุณครับ สวัสดีครับ มันบืน ปลามันบืนมาตัดทางพี้ แล้วก็เห็นน้ำบ่ครับพี่น้อง มันสิมาเรื่อยๆ นำน้ำเนาะครับเนาะ ตามพุ้นละ ทางหนทางไกลๆ พุ้น โอเคครับ สวัสดีครับ